ప్రజెంట్ మనం మొహర్లీ విలేజ్ నుంచి బోటింగ్ ప్లేస్కి వెళ్దాం. మీకు లెఫ్ట్ సైడ్ కనిపిస్తుంది కదా, ఇదంతా ఎరాయ్ డ్యామ్. సో ఎరాయ్ డ్యామ్ ఆర్ ఎరాయ్ రిజర్వాయర్. సో అందులో బోటింగ్ ఉంటుంది. సో ఇప్పుడు మనం అక్కడికి వెళ్దాం. ప్రజెంట్ మనం మొహర్లీ విలేజ్ నుంచి బయలుదేరినాం కదా, అరౌండ్ 4-5 కిలోమీటర్స్ ఉంటుంది అనుకుంటా. చూద్దాము. వన్స్ మనం బోటింగ్కి వెళ్ళిన తర్వాత చూద్దాం ప్రైసెస్ ఎలా ఉన్నాయి, ఎంతసేపు, ఎలాంటి టైప్స్ ఆఫ్ బోట్స్ ఉన్నాయి అనేటువంటిది మనం అక్కడికి వెళ్ళినాక డిస్కస్ చేద్దాం. నాకు తెలిసి ఇది ఏంటిది, ఇది మామూలుగా పెంపుడు పందో లేకపోతే అడవి పందో తెలీదు. మేబీ అడవి పంది అయి ఉండొచ్చు. సో మనం మొహర్లీ విలేజ్ దాటినాక వచ్చిన ఫస్ట్ విలేజ్. సో రకరకాల ట్రీస్ అయితే, రకరకాల పండ్ల చెట్లు అయితే కనిపిస్తున్నాయి. మామిడి చెట్లు కనిపిస్తున్నాయి. మామిడి చెట్లు ఎక్కువ ఉన్నాయి అటు ఇటు. మనకి హోటల్స్ కావాలంటే కనుక, అకామిడేషన్ కావాలంటే మొహర్లీ విలేజ్ కాదు, ఇటు సైడ్ కూడా ఉంటుంది. సో ఇది ఫస్ట్ విలేజ్ కదా, సో ఇక్కడ ఒక రిసార్ట్ లాగా ఏదో ఉంది. కాకపోతే నెక్స్ట్ సైడ్ మనం ఇరాయ్ డ్యామ్ రిజర్వాయర్కి వెళ్ళేదానికంటే కొంచెం ముందుకు వెళ్తే కనుక ఇంకా మనకు కనిపిస్తాయి అకామిడేషన్ ఆప్షన్స్. సో ఇటు సైడ్ ఏంటంటే నైట్ టైగర్ కూడా రావచ్చు, డే టైంలో కూడా కనిపించవచ్చు మనకి ఇప్పుడు ఈ ఏరియాలో. ఇటు సైడ్ ఉండే వాళ్ళు ఏం చెప్పారంటే నైట్ టైంలో టైగర్ కూడా సౌండ్స్ వినిపిస్తాయని చెప్పారు. సో ఇక్కడ మనకు రైట్ సైడ్లో ఏదో తడోబా రిసార్ట్ అని ఉంది. అకామిడేషన్ అయితే చాలా ఉన్నాయి, బట్ ప్రైసెస్ కొన్ని ఎక్కువ కనిపిస్తున్నాయి. నేను ఒక దగ్గర అడిగాను పోయినసారి వచ్చినప్పుడు, 4,000 అడిగారు. 4,000 1 డేకి. రూమ్ కూడా చాలా నార్మల్గా ఉంది, అప్పుడు ఎక్కువ ఏం లేకుండే. ఇక్కడ జంగల్ క్యాంప్ అని రకరకాల అకామిడేషన్ అయితే చాలా ఉన్నాయి, బట్ ప్రైసెస్ ఎక్కువ ఉండొచ్చు. అంటే ప్రైస్ ఎక్కువ అంటే ఐ మీన్ యావరేజ్గా 1,500, 1,000-1,500 1 డేకి అయితే నార్మల్ అంటున్నాను. అది మొహర్లీ విలేజ్లో వస్తాయి. సో అంతకంటే ఎక్కువ అయితే కనుక అది ఎక్కువ ఉన్నట్టు ప్రైసెస్. వరోరా 47. వరోరా అంటే సేవాగ్రామ్ ఉంటుంది. ఈ వరకు సేవాగ్రామ్ వెళ్ళాము, అదొక వీడియో ఆన్లైన్లో ఉంది, యూట్యూబ్లో చూడండి. ఇక్కడైతే చాలా బ్యూటిఫుల్గా ఉంది. వాటర్ అయితే చాలా ఉన్నాయి, మీరు చూడొచ్చు. రైట్ సైడ్లో ఫారెస్ట్ ఉన్నాయి కదా, టైగర్ ఉండొచ్చు, రావచ్చు, ఎదురుకోవచ్చు మనకి. సో ఎక్కడైనా టైగర్ కనిపిస్తే కనిపించవచ్చు. ఇక్కడ మనం దానికి డిస్టర్బ్ కాకుండా ఉంటే సరిపోతుంది. టైగర్ కనిపిస్తే కనుక మనము దాన్ని ఎదురుగా నుంచి అది వెళ్ళొద్దు. ఆ టైగర్ అక్కడ కనిపిస్తే అది రోడ్ క్రాస్ అయ్యి వెళ్ళిపోయేంత వరకు మనం వెయిట్ చేయాలి. వెయిట్ చేసి అది వెళ్ళిపోయిన తర్వాత వెళ్ళిపోవచ్చు. అటాక్స్ అయితే ఏం కాలేదు, అన్లెస్ దాని ఏరియా దగ్గరికి మనం వెళ్తే తప్పించి టైగర్ అయితే అటాక్ చేయదు, ఎస్పెషల్గా ఈ ఏరియాలో ఉన్న టైగర్స్. పోయినసారి నేను అనుకుంటా ఇక్కడే అనుకుంటా, ఇక్కడ రైట్ సైడ్లో ఒక రిసార్ట్ ఉంది. 4,000 చెప్పారు పర్ డే, అంటే 1 నైట్కి. ముందు అనుకుంటా టైగర్, ఇదే టైగర్ హోమ్ స్టే ఉంది కదా, ఇదే అనుకుంటా. ఇదే ఒక రోజుకి 4,000. ఆల్రెడీ బోటింగ్ అయితే కనిపిస్తుంది, చూద్దాం. ఇక్కడ మనం లెఫ్ట్ తీసుకుంటే బోటింగ్కి వస్తుంది. స్ట్రైట్కి వెళ్తే వరోరా వెళ్ళొచ్చు. బోటింగ్ దగ్గర ఉన్నాము. సో ఇక్కడ లొకేషన్ చూస్తే కనుక చాలా బ్యూటిఫుల్గా ఉంది. ఇది ఎరాయ్ డ్యామ్ ఆర్ ఎరాయ్ రిజర్వాయర్ అంటారు. సో మీరు బోటింగ్ ఏరియా దగ్గర చూశారు కదా, 3 రకాల బోట్స్ ఉన్నాయి. సో ఒకటి ప్యాంటూన్ బోటు, సో పెద్ద బోటు. సో రెండవది జెట్ స్కీ ఉంది దాని తర్వాత, అది చాలా ఫాస్ట్గా వెళ్తుంది అన్నిటికంటే. సో మూడో బోటు జెట్ స్కీకి ఇంకా కిందికి ఉంది. సో అది మోటార్ బోటు, స్పీడ్ బోట్ కాదంట. సో మోటార్ బోటు, అది నార్మల్ స్పీడ్లోనే వెళ్తుంది. సో వీటి మూడింటికి 3 రకాల ప్రైసెస్ ఉన్నాయి. సో జెట్ స్కీకి అయితే కనుక ఒక 1 to 2 minutesకే 500 రూపీస్ అంట. సో ఇక్కడ మనకి 3 Idiotsలో లాగా ఒక ఎల్లో కలర్ స్కూటర్, తర్వాత 3 కూర్చునే టైప్లో 3 Idiots లాగా కూర్చుంటారు కదా, సో ఆ కూర్చునే చైర్ లాంటివి ఉన్నాయి.
సో ఈ బోటింగ్ ఏరియాలోకి టైగర్స్ కూడా రావచ్చు, ఎందుకంటే వాటర్ కోసం వస్తాయి, వేరే యానిమల్స్ వస్తాయి, వాటితో పాటుగా టైగర్స్ కూడా వస్తాయి. సో నైట్ టైంలో అయితే కనుక టైగర్స్ వస్తాయంట. లాస్ట్ టైం ఫిబ్రవరిలో వచ్చినప్పుడు అడిగితే, సో వీళ్ళు బోట్ రిపేర్ చేస్తున్న టైంలో టైగర్స్ వచ్చినాయంట. అంటే టైగర్ సౌండ్స్ వినిపించి వీళ్ళు పారిపోయి లోపలికి వచ్చేసారు. అంటే ఆ టైంలో వాళ్ళు వర్కర్స్ బోట్ యొక్క రిపేరింగ్ చేస్తున్నారు. అయితే ఒక నేను ఏమనుకున్నాను అంటే, ఇప్పుడు మనకి 5:30 వరకు బోటింగ్ లాస్ట్ టైము, ఈవినింగ్ 5 వరకు చూసి ఎవరు రాకపోతే కనుక డైరెక్ట్ బోట్ తీసుకుందాం అనుకుంటున్నాను. దానికైతే 1200 రూపీస్, అంటే 6 వరకు ఎక్కొచ్చు అన్నారు. సో చూద్దాం, ఒకరిద్దరు వస్తే కనుక షేరింగ్ చేసుకోవచ్చు, లేకపోతే కనుక డైరెక్ట్గా నేను తీసుకొని బోటింగ్ అయితే వెళ్ళిపోతాను. సో మనం ప్రజెంట్ బోటింగ్ వెళ్తున్నాము, ఆల్రెడీ పే చేసాము. సో మోటార్ బోట్ 30 మినిట్స్కి 1200 రూపీస్ తీసుకున్నారు. సో పెద్ద బోట్ కూడా ఉంది, దాని ప్రైస్ కూడా 1200 అంట. సో ఒక రకంగా 3 రకాల బోట్స్ ఉంటాయి. సో ప్యాంటూన్ బోటు 1200 రూపీస్ 30 మినిట్స్, అంటే పెద్ద బోటు. సో సెకండ్ మోటార్ బోటు సేమ్ ప్రైస్ 30 మినిట్స్కి 1200. తర్వాత మూడవది జెట్స్కి, అది థింక్ 1 మినిట్కి అనుకుంటా, 1 మినిట్కి 500 రూపీస్. సో మనం వెళ్ళి చూస్తాం. तो यही चलेगा ना अभी. సో మనకు కనిపించేది ఇది జెట్స్కి. సో అది ప్యాంటూన్ బోటు. తర్వాత ఇది మోటార్ బోట్, వర్క్ చేయట్లేదు. సో మనం పెద్ద బోట్లో వెళ్దాం. సో దీనికి కూడా సేమ్ ప్రైసే ఉంది, ఆ మోటార్ బోట్కి ప్లస్ తర్వాత దీనికి రెండింటికి ఒకటే ప్రైస్ అంట. यही चलेगा ना अभी, लास्ट वाला मिडिल वाला. ओके. లోతు ఎక్కువ ఉండదంట, ఒక 4-5 ఫీట్లు మాత్రమే ఉంటుంది. ఇది బ్యాక్ వాటర్స్. సో వేరే సైడ్ వెళ్తే డీప్గా ఉంటుంది. ఇక్కడ స్విమ్మింగ్ కూడా అలౌ లేదు, ఎందుకంటే ఇక్కడ క్రొకోడైల్స్ ఉంటాయి వాటర్లో.
వెనక సైడు చాలా స్పాటెడ్ డియర్స్ తర్వాత అడవి పందులు కనిపిస్తున్నాయి కదా. సో ఇక్కడికి టైగర్ కూడా రావచ్చు, చెప్పలేం. బట్ మార్నింగ్ టైంలో జనరల్గా రాదంట. సో నైట్ టైంలో అయితే వచ్చే అవకాశం ఎక్కువ ఉంటుంది. సో నైట్ టైంలో ఈ మొహర్లీ విలేజ్ నుంచి చంద్రపల్లి వెళ్ళే రూట్ అంటే పద్మానగర్ అంటారా, పద్మానగర్ అనుకుంటే చెక్ పోస్ట్ ఉంటుంది. సో ఈ మధ్యలో కూడా ఒక 10 కిలోమీటర్లు ఉంటుంది. ఇక్కడ కూడా టైగర్ కనిపించే అవకాశం ఉండొచ్చు నైట్ టైంలో, అంటే నైట్ 10 తర్వాత.